এই আব্দুল হাসিম, এই ব্রেক শু লাগাইতে একটা ব্রেক মার চাই। কিতা বা মনাই ভাই, তুই ভালা আছস নি? ওই, ওই, আমি ভালা আছি। এই, তুই দৌড়স নি? দৌড়িরাম না নি, চৌধুরী চাচা দেশো আইছইন। আঙ্কেল গেছইন আগুয়াইয়া আটা। এরে, কোন চৌধুরী বে? হাফিজ চৌধুরী নি? না বা, হাফিজুর রহমান চৌধুরী। ও বাবা রে, অত টাইটেল লাগাইস না। এই হুন, ও চিনছি। ও তোর মুনিব না নি, তুই তো তার ঘরো চাকরি করস না নি? চাকরি নায় বা, আমি তানর অনো কাম করি। এই, বেশি বুঝস তুই, অস্টার নামু চাকরি। ও আইজি। আল্লাহ মাবুদ, ওই দেখো, টেট্টার স্টার্ট দিলাইছে। এই, কান্দা বন্ধ কর। আচ্ছা, করছি, তে যাইগি। যাইতে তো আচ্ছা হুনছাইন, এই চৌধুরী কিতা বউ হুরুতা লইয়া আইছে নি? না বা বিয়াদ্দব ভাই, তারা অস্ট্রেলিয়া রইছইন, চৌধুরী চাচা খালি একলা আইরা। বুঝলাম একলা আইলা, তে আমি বিয়াদ্দব অইলাম কুনদিন তনে? তে বিয়াদ্দব নায় নি, তুমি দেখি তানরে বেকায়দা লাখান মাতাও। ও সোনার মাই গো, তে কিতা আমি হুজুর হুজুর করি মাতাইতাম নি? এই হুন, তোর মুনিব অইতে পারে, আমার নায়, বুঝছস? যাইতে কই যাগি। তে আমারে উবা করাইলা কেনে নন্দুর বুয়া? ও বাবা রে, হুন, আমার ভুল অই গেছে, এখন যাগি। ও বাবা রে, আমার ভুল অই গেছে, এখন যাগি। শুন, শুন, নন্দুর বুয়া। দেখলাই, তার ক্লাচ গিয়ার লাগে না, এমনে গাড়িয়ে দৌড়ে, অটো, ইখান অটো বিমান। চৌধুরীর গেছে গিয়া আগে কাম ওগু হাসিল করা লাগে। আইছে গাঁওত, মানষর সেবা করা। দুই হাতে টেকা বাটি। ও আও, তুমার চা বন্দি দই। এ মনাই, তুই নু বলিলে খনি। ওই, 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 টেকা নু বাটিলা সারা। এরে কই গেলা? আব্দুল হাসিমর মা। আইরাম। ও ভাই, আও চাই। কিতা কইতায়? জলদি কও, ভাতো মার ডালতাম। মার ডালতা? এরে, আমার আব্দুল হাসিম কই? হে তো ঘুম থাকি উঠিয়াউ দৌড় মারছে। কেনে? আমার ফুয়ায় খাইয়া গেল না নি? না, আইজ তো চৌধুরী সাব দেশো আইরা। হাছা নি? ইখান আমারে আগে কইলে না, আমিও তো যাওয়া লাগবো। অখন গিয়া কিতা করতায়? ছোট সাব তো গেছইন চৌধুরী সাবরে আনাত। এর বাদেও আগে যাওয়া গি বালা। এই, এক কাম কর, আমার ছাত্তিটা দে। আচ্ছা, যাইবায় নে, চাইরটা তো মুখো দিয়া যাও। চা খাইমু নে। এরে, আগে চৌধুরী সাবরে দেখিয়া আই, বউত দিন পরে অস্ট্রেলিয়া থাকি দেশো আইরা। আচ্ছা, দিয়ার। এরে, একটা কথা কইতাম আছলাম। বুঝছি তুমি কিতা কইতায়। এরে, খবরদার, ইতা মাতও মুখো আনিও না। এরে, মুখ ফুটিয়া একবার কইয়া দেখো না, আমার বিশ্বাস। বেশি বিশ্বাস বালা নায়। এরে, ভুলিও না, চৌধুরী সাবে বানাইয়া দেওয়ায় আইজ টিনর তলে ঘুমাইতায় পাররায়। বাদে আমার ফুয়ার চাকরিটাও যাইবো। যাও, যাও, ছাত্তিটা আনো। আচ্ছা, দিরাম। আল্লাহ, গাঁওর একমাত্র গরিব দুঃখীর বন্ধু আমরার চৌধুরী সাব। ও আল্লাহ, তুমি তানরে হায়াত দেও। কই বে, হে? দেখো চাই, তারা আওয়ার সময় অই গেল। আব্দুল হাসিম ইগুর কুছ পাত্তা আছে নি? ও আমি আইছি গো চাচি বেটি। এই বেটা, চাচি বেটি ডাক ইখান কই থাকি হিকলে? কেনে গো, তুমার আক্কেলে কইছিল না তুমারে আমি চাচি ডাকতাম? আর তুমি তো বেটি মানুষ আনি, এর লাগি আমি ডাকি গো মাই চাচি বেটি। বুঝছি। আচ্ছা ঠিক আছে, তে খালি চাচি ডাকিস। আর তোর আঙ্কেলরে নাম ধরি ডাকলে না কিতা? না গো, আঙ্কেল আর আক্কেল এক কথা না নি? আমি আক্কেল কইছি। আবার দেখি কস আক্কেল, হুনলে দিবা নে। আক্কেল নায় গো, আঙ্কেল। অনো দেখি ভাইসাব আইছইন। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। কিতা গো, ভালা আছো নি? ওই যে না তুমার ভাইসাবরে না তুমি কদম মুছি করতায়, বুঝছো নি? লাগতো নায় বেটা। তুই ভালা নি রে আব্দুল হাসিম? ভালা আছি বা চৌধুরী চাচা। এরে, আমার নানি খালি অউ কোমরে আর পেটরে অউ যে বেদনা করে। করবো না নি? আস্তা দিন খালি ঘুড়ার লাখান দৌড়। ধর, লেদারটা করো নে। আমার লাগি কিতা আনছো বা চৌধুরী চাচা? আনছি, আনছি, বউত তো আনছি বেটা, পাইবে নে। সেন্ট আনছো নি? আমি রে বাবা সেন্ট যে ভালা পাই, বুঝছো নি? পারলে যে গরান করে, বুঝছো নি? আনছি রে বাবা, আনছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছেন? মন্তাজ ভাই? জি, ভালা। আপনে কিতা করইন? আমার লগে গলা মিলাইলা নি? কেনে বা মন্তাজ ভাই, তুমি কিতা মানুষ নায় নি? না, ইয়ে মানে, আপনে অত বড় মানুষ। ইয়া আল্লাহ, দুইজনে কুস্তি লাগাইছো, নন্দুর ভাই। এই, কম মাত, ধর, ওগুনে। ওই যে। এরে, ভাইসাব কিতা অনো উবাই রইতা নি? ওই, ওই, আউকা ভাইসাব, ঘরো আউকা। মন্তাজ ভাই, আপনেও আউকা। ওই, ঘরো, ঘরো, ওই রে, চাচি বেটি নানি, যে ভালা ভালা জিনিস আছে, উট, কি জাত, কি গরুর মাংস, আইও। খাও, চলি। লো, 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 তারা নিজে খাও। আলাইকুম হুজুর। ওয়ালাইকুম সালাম। কিতা বা মতই, বালা আছো নি? জি, আলহামদুলিল্লাহ, আল্লাহর রহমতে বালা আছি। আপনে যাইতা কই হুজুর? হুনলাম চৌধুরী সাব দেশো আইছইন, অউ যাইরাম দেখা করাত। দেখা করতে না পকেট গরম করতে, আমি সবতাই বুঝি রে মোল্লা। কিতা চিন্তা করো, তুমি যাইতায় কই? না, আমি অউ উদ্দেশ্যেই বারাইছলাম। চিন্তা করলাম অনে আর গিয়া কিতা করতাম। কেনে যাইতায় না? আইও, একলগে যাইগি। না, একলগে গেলে দুইওজনেই ঠগা খাইমু। ঠগা খাইমু? বুঝলাম না। আপনে সবতা বুঝাইত যাইন কেনে? আগে আপনার স্বার্থ আপনে উদ্ধার করউক্কা, পরে আমি যাইমুনে। স্বার্থ কিতা? আমি তো কুন্তা বুঝিয়ার না। আপনে না বুঝলেও আমি ঠিকউ বুঝরাম। বিনা ধান্দায় কিতা মানুষ আটেনি? না রে বাবাই, আমি কুনু ধান্দায় আটিয়ার না। গতবার চৌধুরী সাবে আমার ঘরখান বানাইয়া দিছইন, অউ কই তানরে দেখাটা তো আমার কর্তব্য। কিতা কইলা আপনে? ঘর বানাইয়া দিলাইছইন কত টেকা দিয়া? গেছেগি সর্বমোট 8 লাখ টেকার মতো। দেখছো নি, কত বড় ছোট লোক, বিনদেশি বেটারে 8 লাখ টেকা দিলাইলো। আর আমি আমার বইনর বিয়ার কথা কইছলাম, মাত্র 1 লাখ টেকা দিছে, ওটা অইলো নি তার? হুনো মতই মিয়া, মানষর প্রতি কৃতজ্ঞ থাকো। আর তুমারে তাইন একলা দিরা নি, আস্তা গাঁওর দরিদ্র অসহায় মানুষরে দিরা। তাছাড়া তুমার তো বাড়ি ঘর আছে বা। অইছে রে বা ইমাম সাব, ইনো ওয়াজ করা লাগতো নায়, ইতা ওয়াজ মসজিদো গিয়া কইরো। কই যাইতায় যাওগি। অতার লাগি তো তুমরার মতো কিছু গরিব অকলর দিন ফিরে না, কারণ তুমরা শুকরিয়া আদায় করতা চিনো না। রাগ করিও না। দেখলায় নি, দেখলায় নি? মোল্লায় তো বড় সুযোগে আমার দুই কথা কইয়া গেলোগি। আবার কিতা কয়? রাগ করতাম না। কেউ হুনছে, হুনছে নি? না, কেউ কান্দা কাছে না, হুনছে না। আচ্ছা রে মোল্লা, কইলা সুযোগে ভাই। কিতা গো চাচি বেটি, কাম কররায় নি? এই বেবাটর বেবাট, তুই আমারে চাচি বেটি ডাকা বাদ দিতে নায় নি? এক কাম কর, ইখান ডাকা থাকি আমারে নাম ধরি ডাকিলাইস। ই সোনা মাই গো, আক্কেলে আমারে তুই আমারে মারলিও গো মাই। আক্কেল নায়, আঙ্কেল। তে আমি কিতা কইছি নন্দরুড়ি? আচ্ছা যা, আঙ্কেলও ডাকছত বালা। অখন অনো উবা, ঘরো মেহমান আইছইন, আমি চা বানাইয়া দিরাম। আচ্ছা গো চাচি বেটি, না না, মর্জিনা বেটি। ও হুনো চাইন বা সোনা, আরো কান বার করছে অখন, মর্জিনা বেটি। আচ্ছা, ডাকিলা তোর যেছাতা। আচ্ছা গো, না না, অখান বাতিল। এরে, অখন থাকি তুমারে নানি আন্টি ডাকমুনে। এরে, হুনো রে গো বেটি, আমারে ফুটা চা দিও। আন্টি নায়, আন্টি। আমি অখন তো চা লইয়া দিয়ার, তুই নি অখন দিয়া আইবে। আচ্ছা গো মাই, তুমি। আর তুই পরে খাইবে, আমার রুমো বিস্কুটর প্যাকেট আছে, অগুন লইয়া আইয়া। যাই, যাই গো। ইয়া আল্লাহ, হামাইতাম নি ভিতরে, না অনুমতি লইতাম? আর যদি অনুমতি লইয়া যদি যে ফিফড়া উঠি যায়, না যাইগি। ইয়া আল্লাহ, ই তো দেখি ফকির দুষ্ট খবর পাইছো, হে? পুরা রাইত লইলো কইবে, হে? দেখো চাইন বা সোনা, বউয়ার পর্যন্ত জাগা রাখতো না। খবিস অকল, সিধা বন্ধু বন্ধু বুঝা যায়, ভাই, আইও তো তুই কেন বই? খবিস। মনাই মিয়া, ভদ্রভাবে মাতো। কিতা কইরায় বুঝরায় নি? ওই, ওই, ই তো দেখি ইমাম সাব অনো বলো। ইয়া আল্লাহ, চশমা না থাকায় খেয়াল করছি না হুজুর, বুঝছইন নি? ওরে মনাই, তোরে তো আমি কুনুদিন দেখলাম না চশমা ব্যবহার করতে। কিতা ইয়ার্কি করে নি? না, ইয়ার্কি মারতাম কেনে? মানুষ এগু দেশো আইলে তুমরার লাগি শান্তি নাই। কুনবায় যেন গন পাইও আইও। কিতা বা সাব্বির, কুচ্ছু মাতো না কেনে? আমি আর কিতা মাততাম রে বা ভাই, তুমার জানো যে অশান্তি আবাইছে, অখানউ দেখিয়ার। বুঝলাম না, ইনো অশান্তির কিতা দেখলে? চৌধুরী কই তে? ও চৌধুরী সাব। আসসালামু আলাইকুম। ইমাম সাব, ভালা আছইন নি? ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহ। ভালা আছইন নি চৌধুরী সাব? অয়, আছি ভালা। সকল ভালা তো? জি, জি, সব ভালা। চাচাজি, চাচি আম্মারা আর ভাই বইন সব ভালা নি বা? অয়, আল্লায় দিলে সকল ভালা আছইন। বুঝলাম না বিষয়। ই তুমরা যেন খালি চৌধুরী সাবরে মাতানিত থাকো, তে আমরা সময় পাইমু কিলা? ভাইসাব, অউ বেজালি অগুতার লগে আগে মাতিলউক্কা। আনাইলে চিল্লাইয়া বাড়ি নামাইলিবো। অয়, অয়। কিতা রে মনাই, তুই দেখি একেবারে বুড়া অইগেছস লাগে। চৌধুরী সাব, মাইর দরবার কিচ্ছু করি না, বুঝছইন নি? তারপরে বুলে আমি বেজালি। অউ তার টেনশনে আর কি বয়স একটু বাড়ি গেছে। আচ্ছা, যা, ইতা বাদ দে, পাইবো নে। না, আর কিতা কইতা? অত বালা মন্দ জিকাইলা। আর কইরা সময় দি পারলে তুমারে একবার লইয়া যাইতাম। আচ্ছা, যাইমুনে। এরে, আমি মাতিয়া দেখতাম নি চৌধুরী সাবর লগে? নানু কইলাম, ইতা চিন্তা মাথাত আনতায় না। একবার কইয়া দেখি না। না, সীমর মা, চৌধুরী সাবর গেছে এমনে অনেক ঋণী আছি। এরে, ও রে, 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 বন্ধু, আর টেকা লইয়া আইছি তুমার লাগি। কিওর টেকা বেটা? আব্দুল হাসিম? আইজ 30 তারিখ না গো মাইজি, ভুলি গেছো রে, রে, বন্ধু, আমার বেতন বা। ও বেটা, বেতন তো তোর 4000, আর ইনো দেখি টেকা 6000। চৌধুরী চাচায় দিছইন বা। তুমি আর মাইজিয়ে নানি বড় ভাত খাইতায় রে বাবা। ও, এরে, ও পয়সাগুন নিয়া সরিয়া তো চাই। ও বা, ও অন্তত কিনা নি আমারে 500 টেকা দিলাও। আমি লুঙ্গি আর গেঞ্জি কিনতাম, আমার কাপড় পুরান অই গেছে। নানি কইছি। না বেটা, ই টেকার দরকার আছে বেটা। ও কাপড় দি আরো কতদিন চলো রে পুত? আর কতদিন চলতাম না, অন্তর গুয়া? আমার বেতনর পয়সা সব খাইলে। ও বেটা, ই পয়সা তুমার বাপে খাইরা না, ইগুন তুমিও খাইরায় নন্দুর বুড়ি, এর লাগি তো বেটারে শান্তি নাই। লাগতো না আমার টেকা, ওই যে এরকম কি? দিলাইলায় না 500 টেকা। আব্দুল হাসিমর মা, তুমি তো বালা করি জানো, ই টেকা আমি নিজে খাইরাম, না কিতার লাগি থইরাম। যাও, চৌধুরী বাড়ি যাও, কুনু গেলে ঠিক অই যিবো। যাও, করো। আক্কেল আলী, ও আক্কেল আলী। জি ভাই সাব। ভাই, আছেন তো ভাই? ভাই সাব, ডাকছইন নি? অয়, বও। কউক্কা। এক কাম করো, ধরো, অনো 5 লাখ টেকার চেক আছে, গিয়া ব্যাংক থাকি ভাঙ্গাই লইয়া আও। জি আচ্ছা ভাই সাব, আমি অখনউ যাইরাম। আর হুনো, 1 লাখ দিলাইবায় ইমাম সাবরে, তাইন মসজিদর কার্পেট কিনতা, সামনে শীতর দিন আর, বুঝছো নি? আচ্ছা ভাই সাব। এরে, টেকা অগুন নিয়া মতল্লির সামনে দিও, আর নায় তারা ইমাম সাবর উপরে চেতি যাইবো। অয়, ইখান ঠিক কইছো। আরেকটা কাম কইরো, মতইয়ে কইছে দুইটা গরু কিনতো হালর লাগি, তুমি কিনা দিলাইও দুইটা গরু। জি অয় ভাই সাব, নগদ টেকা দিলে ভাঙ্গিয়া খাইলিবো। আর বাকি 3 লাখ? আর বাকি 3 লাখ দিয়া মনাইরে একটা দোকান দিয়া দিলাইমু। এও ছয় চাইর কম নায়, পয়সা দিলে সব খাইলিবো। হ্যাঁ? মনাইরে অত টেকা? এরে হুনো, নিজরে কেউ যদি বাটপারি ধান্দামি করে, তাইলে নিজরউ বদনাম। এর লাগি একটা দোকান দিয়া দিলাইলে অনো বই থাকবো, ব্যবসা করবো। ঠিকউ কইছইন ভাইসাব, নগদ টেকা দেওয়া থাকি অলা কিচ্ছু করিয়া দেওয়া বালা। আমার সমস্যা কেমনে সমাধান করতাম? হউর বাড়িত বেটাগিরি দেখাইয়া আইলাম। আচ্ছা, তে তুমি উঠো, যাও ব্যাংকো। জি, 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 জি ভাইসাব, যাইরাম। ভাইসাব, আপনারে চা দেই? চা দিতায় নি? তে দেও, চিনি ছাড়া দিও। আর আব্দুল হাসিম আইলে কইও, সাব্বিরের বাড়িত যাইতাম, তারে একটা ঘর বানাই দিতাম। জি আচ্ছা, তে আমি চা লইয়া আই। আচ্ছা, যাও। এই আব্দুল হাসিম, খাড়া, খাড়া। এই আব্দুল হাসিম, খাড়া, খাড়া। এই, বিটলামি করস না কিতা? না বা নন্দুরুয়া, বিটলামি নায়, ব্যায়াম কররাম। আমার নানি কোমরর মাঝে যে বেদনা করে। ইতা ছাত্তি দি দুই বাড়ি দিলে ঠিক অইযিবো। আচ্ছা, যাইতে কই? কুনু কারণ নাই বা। আমার নানি আগায় ধরছে রে। তো আস্তাগফিরুল্লাহ। এই, ছাড়িচ্ছস নি? না বা, বাতাস গেছে মনে হয়। কইতে গন পাই না দেখি, এই, তুই তো দেখি আন্তাজে মিছা মাতস। না বা নন্দুরুয়া, আন্তাজে নায়। বিশ্বাস না অইলে এটা কান্দা দিয়া গাড়ি উঙ্গিয়া দেখো তুমি। হাছানি, তে দমলো তোর চৌধুরীরে ভাই। ইয়া আল্লাহ, নন্দুরুয়া, তুমারে আমি। তুই তো দেখি ডরাইয়া মাফ চাইবি, আমি বুঝলাম। অন তো দেখি গাইল দিয়া কলারও ধরিলি। এ রে, গাইল কই দিলাম? মারাত লাগছিলাম, মারছি না তো। যাও রে, দুখ জানে কর, ছাত্তি মার কলজা বায় হারাইতা। ও মাইজি। ও বাবা রে, পুত তোরে কইছি না, আমি কইছি আমার কলজা বায় হারাইমু। আমার নানি রক্ত দেখলে যে ডর করে, ছাত্তি কলজা বায় হারাইলে রক্ত বার অইতে নায়, নন্দুরুয়া কইলাম। বার অইবো তো। তে খাড়াও, আমি একটু দূরে যাই। মারো, মার, মারো। যা রে আব্দুল হাসিম, জানে কর অখন। ইয়াল্লা রে, মনাইয়ে তারে মারি দিছে। ওয়াল্লাই কিতা করলাম? ইয়া আল্লাহ, তো সারা গাঁও মাশুর করি দিব। মনে হয় তার বড়ি দি কলিজা দি হারাইতে চাচ্ছি। আগে বাড়িত যাই, মানে কিমান মানুষ আইছে। কিতা বা ইমাম সাব, কইলায় কিতা আর করলায়টা কিতা? কই কিতা করলাম বা, মতই মিয়া? কইলায় চৌধুরীরে দেখাত যাইরায়, আর হুনলাম টেকা বুলে 1 লাখ মারিচ্ছো। ইগুন ইমাম সাবে মসজিদর কার্পেটর লাগি আনছইন। হাছা নি? এই, তুইও তো কম নায়, ঘর বানাইলি রে। নিচে তো মিনিমাম 8-10 লাখ টেকা মারিচ্ছস। মতই ভাই, ইখান আল্লার দয়া বা, আর চৌধুরী সাবর নেক নজর। ওবা মতই মিয়া, তুমার ভিতরে তো বাসা বান্ধিলাইছে। বাসা? কিওর বাসা বা? হিংসায় বা। অন্যর বালা দেখলে তুমার গাত জ্বলে কেনে জানো নি? হিংসায়। ওতার লাগি আপনারে আমার বালা লাগে না। আমার যেন জ্বলের, আপনে বুঝলা কিলা? ও বা এরে, ইতা দেখা লাগে না, মাঝে মাঝে বুঝা যায়। আরে রে, গন্ধও পাওয়া যায়। কিতা রে, হুজুরর লগে থাকিয়া থাকিয়া তুইও কিতা ফিরাকি পাইলি রে? ওবা মতই মিয়া, সব কিছুত সবর রাখিও। হুনলাম তুমারও দুইটা আলর গরু দিরা, অগুন দিয়া আগুয়ানির চেষ্টা করিও। জি অয় হুজুর। আরে রে, হুনো মতই ভাই, মনু, সুরমা আর কুশিয়ারাত গিয়া তিনটা করি ডুব দিও, তো হিংসা কিছু দইয়া পড়বো নে। আটো বা সাবির, ইনো সময় নষ্ট করি লাভ নাই। জি অয়, আউক্কা। ও, ইনো আর সময় নষ্ট করতা কেনে? খালি আমারই চউখত লাগে, নায় নি? আক্কেল আলী তো গরু দুইটা লইয়া বাড়ি আইছে, যাই। ইতার লগে সময় নষ্ট করি লাভ নাই আমার। আসসালামু আলাইকুম ভাইসাব, বালা আছইন নি? ওই, মনাই, তুই বালা আছত নি রে? জি ভাইসাব। যাইতে কই? ভাইসাব, আমি মনাইর কুনুবায় যাওয়ারও জাগা নাই, বুঝছইন নি? সারাদিন গাউত ফাকাই আর ওবায় ওবায় যাই। ই দিন শেষ। ইয়াল্লা ভাইসাব, মরি যাইমু না কিতা? কুনু খবর-বর পাইলায় নি? না বে, ভাইসাবে সিদ্ধান্ত নিছইন, তোরে দোকান এখান দিয়া দিতা। আলহামদুলিল্লাহ ভাইসাব। ভাইসাব, টং দোকান নি? 15-20 হাজার টেকা অইবো অবশ্যই। আর তো বউ হুরুতাও নাই, বুঝছইন নি? একলা সিঙ্গেল মানুষ, কুনু রকম পকেট খরচর পয়সা অইলে অইবো আমার। বউ হুরুতা নাই কিতা অইছে? খাওরা বানাইবে। আর হুন, টং দোকান নায়, বড় ভুসিমালর দোকান এখান পাইবে। ভাইসাব, ইতা কিতা হাছা কইরায় নি? না আমি স্বপ্নে দেখিয়ার? ও ভাইসাব, এগুতা চিন্তা মারো চাইন। না বে, চিন্তা মারা লাগতো নায়। হর, ভাইসাবে কইছলা, 1-2 লাখর ভিতরে তোরে দোকান দিয়া দিতা। আমি তো তোরে মায়া করি, তুই ইখান জানোস। জি। ও আমি টানি টুনি 3 লাখো নিয়া পৌঁছাইলাম আরে। ভাইসাব রে বো, এগুতা হুঙ্গা ধরো ভাইসাব। হর, হালা না। আচ্ছা রে ভাইসাব, ইখান বাদ দিলাম। তুমি তো একবারে রে ভাইসাব, আমার মার পেটর ভাইর তনে আরো বড় কাম করিলিছো। ও ভাইসাব, জানে তো করে ও ভাইসাব, ছাত্তি তুলা মারি, বুঝছো নি, তুমারে মাথাত লইতাম। হুন, আইও আমার লগে। টেকা আমার ঘরো আছে, বুঝছত নি? ভাইসাবর অনুমতি লইয়া আইজউ যাইমুগি মাল কিনাত। আহা, ভাইসাব, তে লগে লইয়া আইলা না কেনে? অখন তো কাতাইন বাড়িত যাইতাম, তারপরে আইতাম। আহা, তুই বেশি মাতস রে বা। হুন, আমি তো গেছলামগি গরু কিনাত, ও গরু দুইটা কিনিয়া দিয়া আইলাম মতইরে। ভাইসাব, তে আর আটউক্কা, সময় নষ্ট করি লাভ নাই। আখতা যুদি পড়িয়া মরি যাই, তাইলে মনাইর কপালো আর দোকান জুটতো নায়। তুই অত জলদি মরতে নায়। ভাইসাব, কিতা যে বলেন আপনে, আজরাইলে ঘুষ খায় না, ইখান জানইন না নি? না, কিছু খবিছ অকল আছে, ইতা বউত দিন হায়াত খায়। কিতা বেটা? কই গেছলে? তোর মন খারাপ কেনে? মন খারাপ থাকবো না, নন্দর বুড়ি? ইতা তো হুনিয়া তুমার লাভ নাই। আমার বাদ দেও, আমার যে টুক লাগছে। ভাত তো দিমু, খাইবে। কিতা অইছে? চাচিরে ক। আমারে কইছলাম না নি, আমারে টেকা 500 দিতা। আমি একটা লুঙ্গি আর একটা গেঞ্জি কিনতাম। বেটায় টেকা 500 আমারে দিল না। কেনে দিলা না? বেটায় ঘরো জমাইতো, বেটায় খায়ও না, পিন্দেও না, বুঝছো নি? আমারেও দেয় না। আচ্ছা, কান্দিস না, তোর আঙ্কেল আইলে আমি টেকা 500 লইয়া দিমু নে। এই, আমার জিনা, যাও চাই, আমার বিছনার তলে টেকা 3 লাখ আছে, ওটা লইয়াও। আচ্ছা, আনিয়া। এদি, সরিয়াও বা। অন্য চাই। এই, ভাইসাব, ভাইসাব কই? আমি জানি না বা আক্কেল, আমি দেখছি না। হ্যাঁ, বুঝলাম না, আক্কেল কইলো না আঙ্কেল কইলো? আমি আক্কেল কইছি, তুমি কার লালা না? ভাইসাব, দেখছইন নগদ গাড়ি গুজারিচ্ছে। আচ্ছা, বারা, বাদ দে। বিছনার তলে টেকা কই? পাইলাম না দেখি। ইন্না লিল্লাহ। এ কিতা কও? আমি নিজের আতে বিছনার তলে টেকা রাখছি। ইয়াল্লা, ডাকাতি। আমার পয়সা কুন ডাকাতি অইতে আছে নি? এরে, মনো করি দেখো না কেনে, আর কুনুখানো থইছো নি? আমার পরিষ্কার মনো আছে, আমি বিছনার তলেউ টেকা রাখছি। এই আব্দুল হাসিম, হাছা করি ক, তুই সকালে আমার রুমো গেছলে? অউ নু, গেছি তো বা। আমি তো দুধ আনার লাগি, আমারে চাচি বেটিয়ে পাঠাইছইন। অউ সময় কাম করিলছো, চুরর বাইচ্চা। এই, জলদি কর, টেকা কই? দূর, দূর, দূর। আমি অতা করিনি, আমি অতা করিনি গো চাচি বেটি। আব্দুল হাসিম, বালায় বালায় কইলা টেকা কিতা করছত? আমি ইতা করিনি না, আমি ইতা চুরি করিনি, আমি ইতা চুরি করিনি গো চাচি বেটি, কইলাও তুমি। আচ্ছা, তুই কান্দন বন্ধ কর। এরে, তুমি ইতা কিতা মাতো? আমার আব্দুল হাসিমে কুনুদিন ইতা করছে নি? তুমি চুপ থাকো। এই চুরর বাইচ্চা, ক, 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 টেকা কিতা করছত? আমি নিছি না, আমি ক, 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 টেকা কিতা করছত? ক, টেকা কিতা করছত? ক, টেকা কিতা করছত? ক, টেকা কিতা করছত? এই, আক্কেল আলী, আরে মারস কেনে? আমি রোজ তালা দিলাম, আমারে তাইন চুর কইয়া মারছইন। এই চুরর বাইচ্চা, তুই মুখ বন্ধ কর, যা অন থাকি। আক্কেল আলী, কিতা অইছে ঘটনা? তুই খুলিয়া ক। কইরাম ভাইসাব। এই, তুই বাইরে না, যা, ভাগ, বাইরে বারো। এ বেটা, এ বেটা, আব্দুল হাসিম, আব্দুল হাসিম। এই, তুই তারে মারলে কেনে? খুলিয়া ক চাইন কিতা অইছে? ভাইসাব, অউ মনাইর টেকা 3 লাখ আনিয়া রাখলাম ঘরো, বিছনার তলে থইছলাম। চুরর বাইচ্চায় পারে নি অগুতান চুরি করিলিতো। চৌধুরী সাব, আমার কপালো টাটা ফালাই দিছে। ই কিতা কস? আব্দুল হাসিমে চুরি করছে? না ভাইসাব, আমার জান গেলেগিও আমি ই কথা বিশ্বাস করতাম নায়। ইনো নিশ্চয়ই কুনু ষড়যন্ত্র আছে। ইতা আতরা ফাতরা চাইয়া লাভ নাই গো বইন, বুঝছো নি? চৌধুরী সাব, ইতা ছোট লোক অকলরে নিয়মে জাগাও দিতো না, বুঝছো নি? ইতা খাসলত খুব খারাপ, ইতা চুর, অউ দেখছো নি? লইয়া গেলোগি, আমার কপালো টাটা ফালাই। অখান আমি ভাইসাবরে বুঝাইবার চেষ্টা করমু। এরে, কই গেলা? হ্যাঁ? কিতা অইছে? অখন কই যাও বারইয়া? এরে, আমার জানে খালি আছাড় খার, বুঝছো নি? আমি যাইরাম আমার ফুয়াগুতারে দেখিয়া আই। এরে, তে আমিও আই লগে, চৌধুরী সাবরে দেখিয়া আইমু নে। যাইতায় নি? তে এক কাম করো, জলদি রেডি অই যাও। আচ্ছা। তে যাও। ও মাইজি। ইয়াল্লা, কিতা অইছে? পুতর কিতা অইছে? কান্দস কেনে? আমার ফুয়া কান্দে কেনে? তারা নানি আমারে যত মাইর মারছে গো মাইজি, আমার জীবনে আমি অত মাইর খাইছি না। কে মারছে বেটা? কেনে মারছে? ও বাবা, কান্দো কেনে? কিতা অইছে বাবারে কও। আল্লায়ও আমার কষ্ট বুঝলা না। ও আব্দুল হাসিম, কে মারছে? বাবারে কও। আমি বুলে আক্কেল আলী বেটার 3 লাখ টেকা চুরি করিলিছি। আমি চুর নি গো মাইজি, কইলা, কইলা শুনো চুরি। ইতা কে কইছে বেটা? কে কইছে তুই চুর? অউ তো তারা। আমি না করছি আমি চুর নায়। মনাইয়ে উতলাইয়া দিছে আর আক্কেল আলী বেটায় নানি আমারে মারছে। আমার আস্তা শরীলে বিষ করের গো মাইজি। এরে, তুমি ইখান জিকানি লাগবো। আমার ফুয়া জীবনে চুরি চুট্টামি করছিল নি? জিকা করতাম? কারে জিকা করতাম? এরে, অউ চৌধুরী সাবর নুন খাইয়াউ আছি। আমি জিকা করতাম না। আমার সবরউ বালা। ওই বাবা, সবর বালা। চৌধুরী চাচার কুনু দুষ নাই, তাইন বাদে আইছইন। এরে, আমার ফুয়াগুরে ঘরো নিয়া মালিশ লাগাইয়া দেও, যাও। এরে, আরে ফুত, দেখো চাইন আমার আফাত্তা ফুয়াগুতারে কিলা মারলা। আমি না করছি গো, আমারে তারা মারছে। আচ্ছা রে ফুত, আইও, ঘরো আইও। আল্লাহ, তুমি তো জানো হাছা মিছা, তবে আমি শিওর আমার বেমারি ফুয়াগুতারে তারা বিনা দুষে মারছে। আমি সবর করিলিরাম। ইনো লুকাইয়া কিতা করো? না, কুন্তা নায়। টেকা, টেকা গনরাম। টেকা? তুমি টেকা পাইলায় কই? দেখি কত টেকা? আহা, আস্তে মাতো। হউ 3 লাখ। তুমার গেছে আইলো কিলা? আল্লাহ মাবুদ, বুঝলায় না নি? ইগুন তো আমার গেছেউ আছিল। মাঝখানো আব্দুল হাসিমরে লইয়া একটা খেলা খেলাইলাম, জিতিও গেলাম। কুন দরকারে একটা আড়ুয়া ফুয়ারে মারিয়া ফাঁসাইয়া বাড়ি ছাড়া করলায়? সব তো কররাম হউর বাড়ির ইজ্জত বজায় রাখার লাগি, বুঝছো নি? হউ যে কইয়া আইছলাম, চুমকির বিয়ার সময় টেকা 2 লাখ দিমু। অউ। কইছলায় তো? অউ তো, ও কইছলাম যখন চুমকির বিয়াত দিলাইমু 2 লাখ, আর 1 লাখ টেকা দিয়া আমি আর তুমি মজা করি আইলিমু। পারবায় নি বুঝো? ইয়ে, পারিলে তো ইনার পারতাম কিতা? না, পারছো না। একটা অবুঝ অসহায় মানুষরে দোষী বানাইছো, বিনা দোষে তারে মারছো, আল্লায় সইজ্য করতা নায়। ইয়ে, সব তো করলাম তোর বইনর বিয়াত দেওয়ার লাগি। ইতা টেকা আমার বইনর বিয়াত খরচ করার কুনু দরকার নাই। কিলা আড়ুয়া ফুয়াগুরে বিনা দোষে অত মাইর মারলায়? ইয়ে, ভাইসাব, আপনে? আমি সব হুনছি। ছি আক্কর আলী, তোরে ভাই কইতে আমার শরম করে। ইয়ে, আসলে ভাইসাব আমি খবরদার আক্কর আলী, আমারে ভাই ডাকবে না। তুই আমারে কইলে টেকা 2 লাখ কেনে, তোরে আমি 5 লাখ টেকা দিতাম। তুই ই কাম করলে কেনে? ইয়ে, ভাইসাব, আমি আসলে আপনারে শরমাইয়া কইছি না, আর টেকা দেখিয়া লোভ করিলিছলাম। অতার লাগি একটা নির্দোষ সাবালরে। ভাইসাব, আমি আমার ভুল বুঝতাম পারছি। আউক্কা, আব্দুল হাসিমর গেছে মাফ চাইয়া তারে আবার ফিরাইয়া আনি। আল্লার গজব পড়বার আগে আয়, তাড়াতাড়ি আয় আমার লগে, আমি রেডি অইরাম আব্দুল হাসিমরে ফিরাইয়া আনার লাগি। এরে, কইছলাম না নি, বেশি লোভ করা ভালা নায়। আচ্ছা, এক কাম করো, যেলা আছো অলা, ভাইসাবর লগে যাও। মন্তাজ চাচা বাড়িত নি বা? ও মন্তাজ চাচা। মতই নি বেটা? ও। তুই কিতার লাগি? হুনলাম মনাইয়ে কইলো বা। ওই, আমার ফুয়া চুর, চৌধুরী সাবর 3 লাখ টেকা চুরি করছে। আমি চুরি করছি না, তুমি আমারে চুর করি আনি। ও মাইজি। ও আব্দুল হাসিম, আস্তা দুনিয়ায় কইলেও আমি কিন্তু বিশ্বাস করতাম না। বাবারে, বুড়ো অইগেছি, কাম কাজ কুন্তা করতাম পারি না। আমার অউ আড়ুয়া ফুয়াগুতারে দিছলাম চৌধুরী সাবর বাড়ি কামো। জানি বা, কাম কাজ এ ঠিক মতন করতো পারে না, এরপরেও চৌধুরী সাবে তারে মায়া করি রাখছইন। আমিও কামো দিলাম না অনে রে বাবা, আমার ফুয়াগুতা বেমারি, তার চিকিৎসার লাগি বাক্কা টেকা লাগে। উপাস কাপাস করিও রে বাবা, টেকা জুগাইরাম। ও মন্তাজ চাচা, তার বেমারটা কিতা বা? ইয়ে, মানে, আমার ফুয়া। ও বা, আমার বেমার কিতা বা? ইখান থাকি কুনুদিন কইলা না, সুনন্দর ফুয়া। বাবারে, সত্যিটা তো একদিন জানবে। তে হুনিলা, ডাক্তরে কইছে তোর দুইটা কিডনি গেছেগি। ও হাসিমর বাপ, আমার আব্দুল হাসিম ভালা অইবো তো? ও মা, ও তো জলদি মরি যিতা করি দুনিয়া দিলাম নি। এরে হুনো, টেকা পয়সা খরচ করি লাভ নাই রে ও মা, বুঝছো নি? চুর আবার বাঁচিয়া থাকতে কিতা করতা? তাই কমাইছি। না রে আব্দুল হাসিম, তুই চুর নায়, চুর তো আমি। ই কিতা কস বেটা? মন্তাজ ভাই, আল্লার ওয়াস্তে আপনারা আমারে মাফ করি দেউক্কা। আমি শয়তানর ধুকাত পড়িয়া আব্দুল হাসিমরে চুর বানাইয়া শাস্তি দিছি। আঙ্কেল, আমি চুর নায় নি বা? দেখছো নি কমাইছি? আমি কইছি না রে, আমি চুরি করছি না। অত দিন তো আমি চুরি করছি না রে বা। না রে পুত, তুই চুর নায়, চুর আমি পাইলিছি। আয়, তুই চাচার কান্দাত আয়। ও চাচা, আমারে আবার তুমার বাড়ি কামো নিবায় বা? অয়, অয়, নিমু রে বাবা, আবার তোরে আমি আমার বাড়িত কামো নিমু। অইলে আগে আমার আব্দুল হাসিমরে লইয়া আমি ইন্ডিয়াত যাই। ইন্ডিয়াত? কেনে বা চৌধুরী চাচা? আমার আব্দুল হাসিমরে চিকিৎসা করানির লাগি যত টেকা লাগে আমি সব টেকা দিমু রে পুত। আমার আব্দুল হাসিমর কিচ্ছু অইতে দিতাম নায় ইনশাল্লাহ। চৌধুরী সাব। মন্তাজ ভাই আর ভাবি, আপনারা দুইজনে অনুমতি দিলে আমি আমার আব্দুল হাসিমরে লইয়া রওয়ানা দিলাইতাম। যাও রে পুত, আল্লার হাওলা। আব্দুল হাসিম। কান্দিও না গো ভাইজি। দেখো না, আমি ভালা অইয়া নানি আরবার ফিরি আইমু। সালাম করি যাই। চাচা, সালাম করি যাই। আইও।